Romans chapter 10. Ἀδελφοί, ἡ μὲν εὐδοκία τῆς ἐμῆς καρδίας καὶ ἡ δέησις πρὸς τὸν Θεὸν ὑπὲρ αὐτῶν ἡ σωτηρίαν. Μαρτυρῶ γὰρ αὐτοῖς ὅτι ζῆλον Θεοῦ ἔκουσιν, ἀλλ᾽ οὐκ ὅτ᾽ ἐπίγνωσιν. Ἀγνοοῦντες γὰρ τὴν τοῦ Θεοῦ δικαιοσύνην καὶ τὴν ἰδίαν ζητοῦντες στῆσαι, τῇ δικαιοσύνῃ τοῦ Θεοῦ οὐκ ὑπετάγησαν. Τέλος γὰρ νόμου Χριστὸς εἰς δικαιοσύνην πάντι τῷ πιστεύοντι. Μωυσῆς γὰρ γράφει ὅτι τὴν δικαιοσύνην τὴν ἐκ νόμου ὁ ποιήσας ἄνθρωπος ζήσεται ἐν αὐτῇ. Ἡ δὲ ἐκ πίστεως δικαιοσύνη οὕτως λέγει· μὴ εἶπες ἐν τῇ καρδίᾳ σου, τίς ἀναβήσεται εἰς τὸν οὐρανόν, τοῦτ᾽ ἐστιν Χριστὸν καταγαγεῖν, ἢ τίς καταβήσεται εἰς τὴν ἄβυσσον, τοῦτ᾽ ἐστιν Χριστὸν ἐκ νεκρῶν ἀναγαγεῖν; ἀλλὰ τί λέγει; Ἐγγύς σου τὸ ῥῆμά ἐστιν, ἐν τῷ στόματί σου καὶ ἐν τῇ καρδίᾳ σου, τοῦτ᾽ ἐστιν τὸ ῥῆμα τῆς πίστεως ὃ κηρύσσομεν. Ὅτι ἐὰν ὁμολογήσῃς τὸ ῥῆμα ἐν τῷ στόματί σου ὅτι Κύριος Ἰησοῦς, καὶ πιστούσῃς ἐν τῇ καρδίᾳ σου ὅτι ὁ Θεὸς αὐτὸν ἔγειρεν ἐκ νεκρῶν, σωθήσῃ. Καρδία γὰρ πιστεύεται εἰς δικαιοσύνην, στόματι δὲ ὁμολογεῖται εἰς σωτηρίαν. Λέγει γὰρ ἡ γραφή· πᾶς ὁ πιστεύων ἐπ᾽ αὐτῷ οὐκ ἀτεσκυνθήσεται. Οὐ γὰρ ἔστιν διαστολὴ Ἰουδαίου τι καὶ Ἑλλῆνος, ὁ γὰρ αὐτὸς Κύριος πάντων, πλούτων εἰς πάντας τοὺς ἐπικαλουμένους αὐτόν. Πᾶς γὰρ ὃς ἂν ἐπικαλήσεται τὸ ὄνομα Κυρίου σωθήσεται. Πῶς οὖν ἐπικαλήσονται εἰς ὃν οὐκ ἐπίστευσαν; Πῶς δὲ πιστούσωσιν ὃ οὐκ ἔκουσαν; Πῶς δὲ ἀκούσωσιν χωρὶς κηρύσσαντος; Πῶς δὲ κηρύξωσιν ἐὰν μὴ ἀποσταλῶσιν; Καθ᾽ ἅπερ γέγραπται· ὡς ὁραῖοι οἱ πάδες τῶν εὐαγγελιζομένων ἀγαθά! Ἀλλ᾽ οὐ πάντες ὑπήκουσαν τῷ εὐαγγελίῳ. Ἡσαίας γὰρ λέγει· Κύριε, τίς ἐπίστευσεν τῇ ἀκοῇ ἡμῶν; Ἄρα ἡ πίστις ἐξ ἀκοῆς, ἡ δὲ ἀκοὴ διὰ ῥήματος Χριστοῦ. Ἀλλὰ λέγω· μὴ οὐκ ἔκουσαν; Μενοῦγγε εἰς πᾶσαν τὴν γῆν ἐξῆλθεν ὁ φθάγγος αὐτῶν, καὶ εἰς τὰ πέρατα τῆς οἰκουμένης τὰ ῥήματα αὐτῶν. Ἀλλὰ λέγω· μὴ Ἰσραὴλ οὐκ ἔγνω; Πρῶτος Μωυσῆς λέγει· ἐγὼ παραζηλώσω ὑμᾶς ἐπ᾽ οὐκ ἔθνι, ἐπ᾽ ἔθνι ἀσυνέτῳ παροργιῶ ὑμᾶς. Ἡσαίας δὲ ἀποτιμᾷ καὶ λέγει· εὑρέθην τοῖς ἐμοὶ μὴ ζητοῦσιν, ἐμφανὴς ἐγέναμην τοῖς ἐμοὶ μὴ ἐπερωτῶσιν. Πρὸς δὲ τὸν Ἰσραὴλ λέγει· ὅλην τὴν ἡμέραν ἐξαπέτασα τὰς χεῖράς μου πρὸς λαὸν ἀπειθοῦντα καὶ ἀντιλέγοντα.